বিনা পয়সায় চলবে, স্বাস্থ্যসাথী চলবে, দুয়ারে সরকারের মতো দুয়ারে আপনার সরকার চলবে। খালি মনে রাখবেন, আমি ভয় করব না, ভয় করব না। বিএসএফ যদি আটকায়, সিএসএফ যদি আটকায়, আর বেঙ্গল পুলিশকে নিয়েও টোটাল মাথায় থেকে যদি আটকায়, মনে রাখবেন আপনাকে ভোট কেন্দ্রে যেতে হবে। রথযাত্রা আগে ঝাড়ু দিয়ে রাস্তা পরিষ্কার করে মা বোনেরা আমার, একটা করে ক্ষীরের ঝাড়ু দিয়ে রাস্তাও পরিষ্কার করবেন, এগিয়েও যাবেন। এসআইআর এর বদলা নেবেন, चलेगा एसआईआर का बदला, वोट कटाने का बदला। तो वादा कर रहे हैं आज का दिन खुद ही को कर बुलंद इतना कि हर तकदीर से पहले खुदा बंदे से खुद पूछे, बता तेरी रोजा क्या है। आपके आप लोगों को वादा कर रहे हैं, साल फर्ज का तमन्ना आज हमारा दिल में है, देखते हैं जोर किसका बाजुए का दिल में है। रोशनी चांद से होता है, सितारों से नहीं। मोहब्बत जोफू से होता है और किसी से नहीं। হে নতুন দেখা দাও বারবার, আধার ঘুচিয়ে দাও নতুন ভোরে, মানুষের মনে আসুক শান্তি জোরে। ভালো থাকুন, সুস্থ থাকুন।